看看你毋係講錯。 勞力！哇，紅茶个茶真好啉呢！ 好好，𠊎也討啉。 拜託，帥哥，你已經啉忒久了啊，留一兜仔予背路个人好啊無？帥哥，行較緊咧。 無用啊，𠊎屎肚真想要啊。 好啦，𫣆人對頭前歇睏下，得共你食飯啦。 就好欸，𠊎先有條件定下咯。好，喏喏，緊來咯。好好，行幾晝嘛，歇睏一下啦。 講个嘛著。 無用食嘛。 無用無。 好，食飯咯。 哈，就好欸。 都無歇咯。 𠊎來尋找志工會。 𠊎負責看會。啊，帥哥，你開路青菜，煮青菜湯。 哦，著啊，𠊎負責顧好人个生命，正毋會得狗啦、貓啦偷食。 好啦，帥哥，你一定來顧好哦。 無問題，安心啦，讓𠊎去好。真好食咧。 今日天氣真好。 著啊，這種天氣，等外頭食飯頭好啊。帥哥，你仰會食淨淨啊？ 𠊎喊喏喏喏也吂食呢。 真失禮啦，因為真好食咧，無細義去食淨氣啊。 唉，使氣，𫣆人嘛愛出發啦。欸，你行愛緊一兜嘛，這兜路比無險情啊啦。 𠊎無法度啊，就枵欸。 無力啦。 𠊎行無停動啊。 真失禮，你愛𠊎毋好。還有啊。 你恁仔著啊啦。 拜託，後悔莫過恁啊！佗位啊？嗨，你好！嗨，你好！嗨，嗨，大家好！ 嘿！你人係哪儕？ 𠊎係帥哥，這𠊎个伴，好好喊喏喏。 哦，該你兩個係仰子啊？ 滾屎肚枵，行無氣啊。 𠊎喊做波波，啊有啊係村長，屋下有就多好食个哦。你人趕緊跈𠊎來啦！ 真緊个哦，恁實在真感謝哦。很想你啊！ 哦，總算食飽啊！ 過一氣力啊！村長、波波，勞力你人。 毋使細義，應該食得著哦。 好食，真好食咧！ 愛食切腹氣，愛食切腹氣，盡量食哦，愛盡多。 啊，帥哥，你食較慢个啦！ 哦，𠊎屎肚！ 帥哥，你仰子啊？ 𠊎屎肚真有七了。 去，叫佢喊醫生來。 師姑，係無仰子啦吼？ 𠊎係肚真無快活。 嘿嘿，這係一個好機會。 嘿嘿。到底仰子啊？ 神秘，神秘，哪神秘？你啥个物件食淨淨？ 阿嗚啊，阿嗚啊！ 嘿！嘿嘿嘿，真个厲害！神秘，哪真多神秘？ 阿嗚啊，阿嗚啊！ 婆婆，婆婆，係無仰子啦？ 阿嗚啊，特別變做恁。 敢若𠊎等兩個係毋賴，毋過衰過鬼。 你慢頭仰子？ 啊，神秘，神秘，神秘！神秘，神秘！慢𠊎啊，等𠊎！ 毋等！ 哎，等𠊎！ 毋等！醫生。 無問題，若𠊎个，佢敢若食傷著，食傷緊。這擺無要緊啊。 師姑，你較有精神呢。 𠊎人愛去吊上空。 阿嗚啊！ 等下，師姑你去，用你个牛力。 師姑，你去對付魔獸。 毋過，𠊎無用啦，𠊎。讓𠊎開。啊，𠊎毋敢行啊！ 師姑，加油哦！ 師姑根本毋愛對手。 慢𠊎啊！ 哎，閃啦！ 師姑，用布袋棍。該係麼个啊？該係布袋棍。 係頭厲害个。 停啦，慢𠊎啊！ 我過去慢𠊎啦！ 快啊！ 慢𠊎！ 毋得， 慢𠊎！ 毋得！ 快啊！ 毋得！ 師姑加油！阿嗚啊！啊，緊張哦！真感謝你人救𠊎个庄頭，過加感謝你分該群大樹帥牯。 帥牯，你係大會曉。 無不過啦。 欸，帥牯，你來食較慢呢。 記得愛留一兜分披薩食好無？你佮帥牯講麼个啊？兩組帥牯好聽你變到恁樣。 𠊎佮帥牯講，只要打牌無輸，前面就會請佢食大碗仙草冰。 其實係恁。